ފުރަތަމަ ތައުލީމް ހާސިލް ކުރީ ހާލިފް އަތޮޅު މަދްރަސާއިން. ދެން އޭރު ރަސްމީ ތައުލީމެއް އެހާ ބޮޑަކަށް ނޯވޭ. ދެން ހާއްސަ ކްލާސްތަކުގަ އުޅުމުގެ ފުރުސަތު ލިބުނީ. ދެން 985ގަ އަޅުގަނޑު މާލެ ގޮއްސަ މި ހާއްސަ ކްލާސްތަކަށް ދިޔައިން. އެއީ އުޑުވިލާގެ އަދި ޖާރަލްގެ އަދި ބައެއް ޓީޗަރުން ކާރިން އަޅުގަނޑު ތައުލީމް ހާސިލް ކުރުން. އަޅުގަނޑަށް ދެން އެ ދުވަސްވަރު ދެން އިހްސާސްވީ ދެން މާލެ އެހާ ހިތްފަސޭހަ ތަނަކަށް ނުވާތީ ބޮޑަށް މި ރަށުގެ ވަޒީފާއަށް ދިޔުމުގެ ވިސްނުން ބޮޑަށް އައިސްގެން އަޅުގަނޑު ޓީޗާސް ޓްރޭނިން ކޯހުގަ ބައިވެރިވެގެން، 2 އަހަރު ދުވަހު އައިޓީ ޓީޗާސް ޓްރޭނިން ފުރިހަމަ ކުރުމަށްފަހު 1992 ވަނަ އަހަރު ރަށަށް ބަދަލުވެފަ ސްކޫލްގަ ގާތްގަނޑަކަށް މި 17 ވަރަކަށް އަހަރު ހާލިފް އަތޮޅު މަދްރަސާގަ އަޅުގަނޑު މަސައްކަތް ކުރިން. ދެން އަޅުގަނޑު މި ފުރަތަމަ ޕްރައިމަރީ ޓީޗަރަކަށް، އޭގެ ފަހުގަ ސުޕަވައިޒަރަކަށް، އޭގެ ފަހުގަ އެސިސްޓެންޓް ހެޑްމާސްޓަރަކަށް، އަދި މި ވަޒީފާތަކުގަ ގާތްގަނޑަކަށް 17 ވަރަކަށް އަހަރު އުޅުމަށްފަހު ދެން 2008ކުން ފެށިގެން އަޅުގަނޑު ހޯރަފުށީ، އޭރު ހޯރަފުށީ އޮފީސް، ހޯރަފުށީ އޮފީހުގަ މި ކުޑަކަތީބެއްގެ ވަޒީފާއަށް އަޅުގަނޑު ބަދަލުވި. ދެން މިހާރު އަދާކުރާ ވަޒީފާއަކީ ހޯރަފުށީ ކައުންސިލް އިދާރާގެ ސީނިއަރ މުނިސިޕަލް ސާވިސް އޮފިސަރގެ. ދެން އަޅުގަނޑު ސަރުކާރު ވަޒީފާ މެދުނުކެނޑި އަދާކުރާތާ މިހާރު ގާތްގަނޑަކަށް 35 އަހަރު ވެއްޖެ އިނގޭތޯ. ދެން ވަޒީފާގެ އިތުރުން އަޅުގަނޑު އަނެއް އިޖްތިމާޢީ ކަންތައްތަކުގަ އަޅުގަނޑު ހަރަކާތްތެރިވާ. ރަށަށް ވަޒީފާއަށް ބަދަލުވި ހިސާބުން ފެށިގެން ހަމަ ރަށުގެ ހިންގޭ އެކި އެކި އިޖްތިމާޢީ ހަރަކާތްތަކުގަ ބައިވެރިވަން. އޭގެ އިތުރުން ހާއްސަ ގޮތެއްގަ މި މުނިފޫހިފިލުވުމާ ބެހޭ އެއްވެސް ކަހަލަ ހަރަކާތެއް ރަށުގެ ހިންގޭކަމަށް ވަނީ ނަމަ، އެކަމެއްގަ ހަމަ އިސް ދައުރު، އިސް ރޯލެއް އަޅުގަނޑު އަދާކުރަން ޖެހޭ. ދެން އެއީ އީދު ފާހަގަކުރަން ކަމުގަ ވިޔަސް ނޫނީ ރަށުގެ ހާއްސަ މުނާސަބަތެއް ފާހަގަކުރަން ޖެހުނަސް. އަމިއްލަ މަސައްކަތެއް ކުރުމުގަ ވިސްނުން މިއައީ ދެން އަޅުގަނޑާ އަންހެނުންނާ ދެމީހުން މަޝްވަރާ ކުރުމަށްފަހު އެއީ އަޅުގަނޑުމެން ދެމީހުންނަށް މި ލިބުނު ތިން ކުދިން އިނގޭތޯ. އޭގެ ތެރެއިން މި އެއް ކުއްޖަކު ދެން ބަލި ކުއްޖަކަށް ވީމަ ދެން ވަރަށް ބޮޑަށް ބޭނުންވީ ހަމަ އަމިއްލަ މަސައްކަތް ކޮށްގެން ހަމަ މި އެކަންކަމުގަ ކުރިއަށް ދާން. އެހެންވީމަ ހަގީގަތުގެ ހިސާބުން ފެށިގެން މި ބޮޑަށް އަމިއްލަ މަސައްކަތް ތެރޭގަ މި އުޅެވުނީ. ދެން އަމިއްލަ މަސައްކަތް ކުރުމަށްޓަކާ ހަމަ އަޅުގަނޑު އަންހެނުން މާލެ ގޮސް ހަމަ މި ކޭކު އަޅާ ކޯހާ އަދިވެސް އޭގެ އިތުރުން ފެހުމުގެ ކޯހާ އަދި ހެދިކާ ހަދަން ދަސްކޮށްދޭ ކޯހު މި ތިން ކޯސް ފުރިހަމަ ކުރުމަށްފަހު ރަށަށް އައިސް މި އަމިއްލަ ވިޔަފާރިއެއް ގޮތުގަ ހަމަ ގޭގަ، އަމިއްލަ ކުޑަ ވިޔަފާރިއެއް ގޮތުގަ މި އިކޮނޮމިކް މިނިސްޓްރީ ރަޖިސްޓްރީ ކޮށްގެން ހަމަ ރަސްމީކޮށް މި މަސައްކަތް ކުރަމުން މި އަންނަނީ އިނގޭތޯ. ދެން އަޅުގަނޑުމެން ކުރާ މަސައްކަތު ތެރޭގަ ހަމަ މި ދަނޑުވެރިކަމުގެ މަސައްކަތާ ދެން އައިސް ބޭކަރީ މަސައްކަތް، މި ހެދިކާ ވިއްކުމުގެ މަސައްކަތް ހަމަ ބޮޑަށް މި ފެށުނީ ހަމަ މި ދަރިންނަށް ހަމަ ކިޔަވައިދިނުމަށްޓަކާ މިސާލަކަށް ހަމަ ވަރަށް ބޮޑެތި ލޯންތަކެއް ނަގައިގެން މި ކުރިއަށް ދާއިރުގަ ހަމަ މި އަމިއްލަ މަސައްކަތް ކޮށްގެން ހަމަ ލޯންތައް ކަވަރ ކުރުމަށްޓަކާ ހަމަ ފެށުނު މަސައްކަތެއް މި ހެދިކާ މަސައްކަތަކީ އިނގޭތޯ. ދެން ﷲ ރަޙްމަތްފުޅުން އަޅުގަނޑުގެ މި އަންހެނުންނަކީ އިނގޭތޯ ވަރަށް މުރާދި އިނގޭތޯ، ވަރަށް މުރާދި ހަމަ މި އަންހެނުންގެ މަސައްކަތް މި އަނެއް އިނގޭތޯ، އަޅުގަނޑުގެ އަންހެނުންގެ މަސައްކަތް. އެއީ ހަގީގަތުގަ ހަމަ ރެޔާ ދުވާލު ވަރަށް ވަރަށް ބުރަކޮށް ހަމަ މި ވައިފް މަސައްކަތް ކުރާނެ. އަޅުގަނޑު ދެން އޮފީހުގަ މަސައްކަތް ކޮށްފަ 2 ޖަހާއިރު ގެޔަށް މި އައިސް ދެން ހަމަ އެ އަންހެނުންގެ މަސައްކަތު ހުސްކޮށް މިސާލަކަށް އެއްޗިހި ޑެލިވަރީ ކުރުމާ މިކަންކަމުގަ އަޅުގަނޑު އުޅޭ. ދެން މި މަސައްކަތަށް ބޭނުންވާ ތަކެތި ހަމަ އާއްމުކޮށް ރަށުގެ ހަމަ ފިހާރަތަކުން ހޯދަނީ އިނގޭތޯ. ދެން މި ތަކެތި ހޯދުމުގެ ވެސް ކަހަލަ ދަތިކަމެއް ނުފޯރާ. އެދި މި ރަށުގަ މި މާލެ ދަތުރުކުރާ ބޯޓެއް އޮތުމާ އަދި ގިނަ އަދަދެއްގެ ފިހާރަތައް ހުރުމުގެ ސަބަބުން އަނެއް ބޭނުންވާ ތަކެތި ހަމަ ބަރާބަރަށް ލިބޭ. އެކަމުގެ ވެސް ކަހަލަ ދަތިކަމެއް އިހްސާސެއް ނުކުރެވޭ އިނގޭތޯ. ދެން އަހަރެން މަސް ވެސް ހަމަ މި ރޯ މަސް ގަނެގެން ހަމަ މަސް ކައްކާ ހަމަ ހެދިކާ ހެދުމަށްޓަކާ ކުރަންޖެހޭ ހުރިހާ މަސައްކަތެއް ވެސް ބޭނުންވާ ހުރިހާ ތަކެތި ވެސް ހަމަ ރަށުން ލިބޭ. ހެދިކާ އަދިވެސް އަޅުގަނޑުމެން މި ތައްޔާރުކުރާ ބައެއް ތަކެތި ދެން ހަމަ ވަރަށް ރަނގަޅަށް އިނގޭތޯ ރަށުތެރޭ ވިކޭ އިނގޭތޯ. ހަމަ ހެދިކާ ވެސް ހަމަ ވަރަށް ޑިމާންޑު ހަމަ ރަނގަޅުކަމަށް ފާހަގަކުރެވެނީ އިނގޭތޯ. ދެން ހަމަ ފުދޭވަރަކަށް އަގުހެޔޮކޮށް އަޅުގަނޑުމެން ހެދިކާ ހަދާ ވިއްކަމުން މި ގެންދަނީ. ދެން އަނެއްހެން އެހެންވީމަ މި އާއްމުންގެ ތަރުހީބު ހަމަ ވަރަށް ބޮޑަށް ލިބޭ. އަޅުގަނޑުމެން މި ހައްދާ ތަކެތި މި މިސާލަކަށް މި ކޮޕީ ފެން އެއްޗިހި ހަމަ ވަރަށް ގިނަ އަދަދަކަށް ރަށުން ހަމަ، ރަށުގެ އެކި ފަރާތްތަކުން އަޅުގަނޑުމެން ހާއްސަކޮށް ރަމްޟާން މަހަށް ހަމަ ވަރަށް ގިނަ އަދަދަކަށް އަޅުގަނޑުމެން ކޮޕީ ފެން ހައްދާ. ދެން އެހެން އާއްމު ރައްޔިތުން ހަމަ ވަރަށް ގިނަ ކޮޕީ ފެން މިގެއިން ގަންނާނެ އެ ދުވަސްވަރު. ދެން އާއްމުކޮށް ވެސް އެހެން ދުވަސްތަކު ވެސް ހަމަ ކޮޕީ ފަތާ އެހެން ވެސް ބޭނުންވާ މިހާރު މިރުސް ކަހަލަ އެއްޗެހި. ދެން މިދުވަސްކޮޅު ދެން މިރުސް އަދި މިހާރު ފަށައިގެން މި އުޅެނީ އިނގޭތަ. ދެން އެހެންވީމަ މި ކުރޭ މަސައްކަތުން ހަމަ ލިބޭ އާމްދަނީ ވެސް ހަމަ ވަރަށް ހިތްހަމަޖެހޭ. ދެން މި ވަޒީފާގެ އިތުރަށް އިނގޭތޯ އަޅުގަނޑު ހަމަ އަންހެނުންގެ ހަމަ ބުރަ މަސައްކަތުން ހަމަ އިރާދަކުރެއްވިޔާ ހަމަ ދެން ވަރަށް އުފަލުގަ ވަރަށް ހިތްހަމަޖެހިގެން އަޅުގަނޑު މި އުޅެމުން މި ދަނީ ދިރިއުޅުން އިނގޭތަ. ބަގީޗާ ހެއްދުމަށް މަސައްކަތް މި ފެށުނީ ދެން އަޅުގަނޑަށް ވައިފަކީ ދެން ވަރަށް ބޮޑަށް މި ގަސް އިންދުމަށް ލޯބިކުރާ ފަރާތަކަށް ވުމާއެކު ދެން ވައިފް ބޭނުންވީ ހަމަ މި ގަސް އިންދުމުގެ މަސައްކަތް ކުރިއަށް ގެންދަން. ދެން އެގޮތުން ހަމަ މި މާލޭން ވެސް އަދި ކައިރި ރަށްރަށުން ވެސް އަދި ރަށު ތެރެއިން ވެސް ހަމަ މި ތަފާތު ވައްތަރު މި ގަސް ގެނެސް އިންދާ އަޅުގަނޑުމެން ހައްދަން ފެށީ. ދެން މިއަކީ އެއްގޮތަކަސް މި އާމްދަނީ ހަމަ ހޯދުމަށްޓަކާ ހަމަ ކުރޭ މަސައްކަތެއް ނޫން އިނގޭތަ. ހަމަ އެކަނި އަމިއްލަ ހަމަ އަޅުގަނޑުމެން އަމިއްލަ އުފަލަށްޓަކާ މި ކުރާ މަސައްކަތެއް މި ބަގީޗާ ހެއްދުމުގެ މަސައްކަތަކީ. ދެން ވަރަށް ގިނަ ފަރާތްތަކުން ހަމަ މިގެއިން އަންނާނެ ހަމަ މި އޮފިކޮޅުކޮޅު ނޫނީ ގަސް އެއްޗެހި ހޯދަން. ދެން އަޅުގަނޑުމެން ހަމަ އެއްގޮތަކަސް މި ހަމަ އަގެއް ނުނަގާ ހަމަ ހިލޭ ހަމަ އެ ލިބޭ ހަމަ މިންވަރަކުން މި ގަސް އެއްޗެހި އަޅުގަނޑުމެން ނޫނީ އޮފި އެއްޗެހި އަޅުގަނޑުމެން ހަމަ ފޯރުކޮށްދެން އެ ފަރާތްތަކަށް އިނގޭތޯ. ދެން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ލިބޭ ކަމެއް އެއީ، މި ގުދުރަތީ ރަނގަޅު ސާފު ތާހިރު މި ފެހި މާހައުލެއްގެ ދިރިއުޅުން އެއީ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. އެހެންވީމަ ހަގީގަތުގަ މި ގަސް އިންދުމުގެ މަސައްކަތް ހަމަ މެދުނުކެނޑި ހަމަ ވަރަށް ގިނަ ދުވަސް ވެއްޖެ މި މަސައްކަތް އަޅުގަނޑުމެން ކުރާތާ. އަޅުގަނޑު މި ދަނޑުވެރިކަމުގެ މަސައްކަތް ކުރުމުގެ ތެރޭ ދެން ވަރަށް ބައިވަރު ތަމްރީން ޕްރޮގްރާމްތަކުގަ ވެސް އަޅުގަނޑު ވެސް އަޅުގަނޑު އަންހެނުން ވެސް ބައިވެރިވިން. އެއީ މިރަށުގަ މި އޮންނަ މި ޖަމާއަތެއް އެއީ ބިޒްވިލް ކޯޕަރޭޓިވް ސޮސައިޓީ އިނގޭތޯ. ދެން ބިޒްވިލްއާ މިނިސްޓްރީ އޮފް ފިޝަރީޒާ ގުޅިގެން ހަމަ ވަރަށް ވަރަށް ގިނަ ތަފާތު ދަނޑުވެރިކަމާ ބެހޭ ކޯސްތައް ހޯރަފުށީ ހިންގުނު. އެހެންވެ މި ކޯސްތަކުގަ ހަމަ ހުރިހާ ކޯހެއް ގޮތަށް އަޅުގަނޑާ އަޅުގަނޑު އަންހެނުން ބައިވެރިވި. މައިގަނޑު ގޮތެއްގަ މި ވަރަށް ބޮޑަށް ދިމާވާ އެއްކަމަކީ، މިސާލަކަށް މި ދަނޑުވެރިކަން ކުރުމަށްޓަކާ މި ބޭނުންވާ ގަސް ކާނާޔާ ދެން އައިސް މި ގަހަށް ޖަހާ ބޭސް ލިބުމުގެ ދަތިކަން ދެން ވަރަށް ބޮޑަށް އިހްސާސްވޭ. ދެން އަނެއް އިންތިހާއަށް ތަކެތި އަގުވެސް ބޮޑު. އެހެންނަމަވެސް މި ކަމުގެ މުހިންމުކަން އިހްސާސް ކުރެވޭތީ ހަމަ ހުއްޓާނުލާ ހަމަ ދަނޑުވެރިކަމާ އަދި މި ބަގީޗާ މިކަންކަން ކުރިއަށް މި ގެންދެވެނީ. ހަގީގަތުގަ ރަށުގަ ތިބެގެން މި ދަނޑުވެރިކަމުގެ މަސައްކަތް ހަމަ ގޯތީގަ އޮންނަ ހުސް ބިމުގަ އިނގޭތޯ މި މަސައްކަތް ކޮށްފިކަމަށް ވަނީނަމަ އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ވަރަށް ބޮޑު ހަމަ ނަފާއެއް ލިބިގެން ދާނެ. ދެން ހަމަ އެއާއެއްކޮށް އަޅުގަނޑުމެން ހައްދާ އަމިއްލަ ގޭގަ ކެއުމަށް މިސާލަކަށް މި ތައްޔާރު ކުރާ ތަކެތީގެ ސަބަބުން މި ކާބޯތަކެތީގެ ރައްކާތެރިކަން ވެސް ވަރަށް ބޮޑަށް އިތުރުވެގެން ދާނެ. ދެން ހަގީގަތުގަ މި ރާއްޖޭން ބޭރުން މި ގެނެވޭ މޭވާޔާ ތަރުކާރީއާ އަދިވެސް މި ބާވަތުގަ މި އެއްޗެއްސަކީ އެއްގޮތަކަސް އެއީ ކިހިނެއް ކޮންގޮތަކަށް މިސާލަކަށް މި ހައްދާފަ ހުރި ތަކެތި ކަމެއް ނޫނީ ކޮން ކަހަލަ ކެމިކަލްއެއް ބޭނުންކޮށްގެން ހަދާފަ ހުރި ތަކެތި ކަމެއް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އަމިއްލަ ގޯތީގެ ހުސް ބިމުގަ އިނގޭތޯ ހަމަ މޭވާޔާ ތަރުކާރީއާ ހަމަ ބޭނުންވާ ތަކެތި ހަމަ މި ހެއްދިދާނެ އިނގޭތޯ. މިސާލަކުން އޮޅުވަލަ އިނގޭތޯ. މި ގޭގަ މިހާރު ހުންނާނެ އޮޅުވަލަ ހައްދާފަ. މި ބައެއް ފަރާތްތަކުން ގަބޫލުކުރާނެ މިސާލަކަށް އޮޅުވަލައަކީ ހަމަ ޗަކަ ބިމުގަ ހެއްދިދާނެ ބާވަތެކޭ އިނގޭތޯ. ހަމަ ޗަކަ ބިމުގަ އޮޅުވަލަ ހެއްދޭނެ ކަމަށް. އަޅުގަނޑުމެން މިހާރު އެންމެ ފުރަތަމަ މި 5 ލިޓަރު ފުޅީގަ މި އޮޅުވަލަ އިންދީ. ދެން އެ ކާމިޔާބު ވީމަ މިހާރު މި އެކަ ފެން އަޅާ ވައްތަރު ކަޅު ހަން ބުރިކޮށްފަ އެ ހަން ބުރިއަށް މިސާލަކަށް މި ބައެއް ކަހަލަ ކެޔޮދަޅިޔާ އެއްޗެހި ފާކޮށް ހަދާފަ ދެން ކަޅުވެލި އަޅާގެން މިހާރު ހަމަ ދެން ވަރަށް ކާމިޔާބު ކަމާއެކު ހަމަ އޮޅުވަލަ ހެއްދޭ އިނގޭތޯ. އަޅުގަނޑު ހަމަ މި ވަރަށް ބޮޑަށް އިލްތިމާސް ކުރަން ހަމަ ހުރިހާ ފަރާތްތަކުން ވެސް އިނގޭތޯ މި އާމްދަނީ ހޯދުމަށްޓަކާ ހަމަ އިތުރު މަސައްކަތެއް ހަމަ ކުރުމަކީ ދިރިއުޅުން ބާއްޖަވެރި ކުރުމަށްޓަކާ ހަމަ ވަރަށް މުހިއްމު ކަމެކޭ. ހާއްސަކޮށް މި ފިރިމީހާ މި އަދާކުރާ ވަޒީފާއިން ދިރިއުޅުން ބިނާކުރުމުގެ ބަދަލުގަ ގޭގަ ތިބޭ އަންހެންވެރިން ވެސް ހަމަ މި އާމްދަނީ ހޯދުމަށްޓަކާ އިތުރު މަސައްކަތް ހަމަ ކުރުމުގެ ފުރުސަތު ވަރަށް ބޮޑަށް ހުޅުވިފައި އޮތީ. ހާއްސަކޮށް މި ދަނޑުވެރިކަން ހަމަ މި ހަމަ މިސާލަކަށް ދޮންކެޔޮ ނޫނީ ބަރަބޯ މި ކަހަލަ ތަފާތު ވައްތަރުގެ ތަކެތި ހައްދައިގެން މިހާރު ހަމަ އާމްދަނީ ލިބޭނެ ފުރުސަތު ސަރުކާރުން މިވަނީ ފަހިކޮށްދެއްވާފަ ދެއްތޯ.